అమ్మ ఆకలి ఎలాగైనా తీర్చాలి. అన్నా ఏమన్నా పని ఉంటే ఇస్తారా? చూస్తే చిన్న వయసులో ఉంది, నీకేం పని ఇవ్వాలరా? మీరేదిచ్చినా చేస్తా అన్నా. రే, ఈ కుర్రాడికి ఏమైనా పని ఉందా? ప్లేట్లు కడిగేది ఒకటే ఉందన్నా. పర్వాలేదన్నా, కడుగుతా. ప్లేట్లు కడుగుతావా? కడుగుతా అన్నా. మరి ప్లేట్లు ఎలా కడుగుతావు చిన్న? పర్వాలేదన్నా, నేను కడుపు నిండా తిన్న ప్రతిసారి మా అమ్మ నా ప్లేట్ కడిగేది. ఇప్పుడు మా అమ్మ కడుపు నింపడం కోసం నేను ఎన్ని ప్లేట్లైనా కడగడానికి సిద్ధం అన్నా. అబ్బా అన్న, మొదట ఆ కుర్రాన్ని చూసి వీడేం చేస్తాడా అనుకున్నా, కానీ పనిలోకి దిగాక అబ్బా భలే చేస్తుండన్నా. ఆ కుర్రాడికి చాలా ఎనర్జీ ఉందన్నా. ఎందుకుండదురా, ఆ కుర్రాడు కష్టపడేది వాళ్ళ అమ్మ ఆకలి తీర్చడం కోసం రా.